హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హరికిరణ్స్ వరల్డ్. ఈరోజు మనం బ్యూటీ టిప్స్, హెల్త్ టిప్స్ గురించి తెలుసుకుందాం. ఈ సీజన్లో మనకి ఎక్కువగా ఉండే ప్రాబ్లం దగ్గు. అది త్వరగా తగ్గాలంటే ఒక గ్లాసు గోరువెచ్చని నీటిలో కొద్దిగా నిమ్మరసం, తేనె కలుపుకొని తాగాలి. హెర్బల్ టీలో తేనె కలుపుకొని తాగాలి. నీటిలో పుదీనా వేసి మరిగించి ఆ మిశ్రమాన్ని తాగితే దగ్గు త్వరగా తగ్గుతుంది. లవంగాలు, దాల్చిన చెక్క, అల్లం రసం, మిరియాలు కలిపి వేసిన మసాలా టీ తాగాలి. ఒక గ్లాసు గోరువెచ్చని నీటిలో కొద్దిగా అల్లం రసం, నిమ్మరసం కలుపుకొని తాగితే త్వరిత ఉపశమనం ఏర్పడుతుంది. ఆడవాళ్ళు, మగవాళ్ళు అన్న తేడా లేకుండా అందరూ ఎంతో ఇష్టపడే పువ్వులలో మల్లెపువ్వు ఒకటి. తలలో చుండ్రు సమస్యతో బాధపడేవారు మెంతులు, ఎండిన మల్లె పువ్వులను కలిపి నూరి తయారైన చూర్ణాన్ని తలకు పట్టిస్తే చుండ్రు సమస్య తగ్గి జుట్టు పట్టు కుచ్చులా మెరుస్తుంది. కొబ్బరి నూనెలో మల్లెపూలు వేసి రాత్రంతా నానబెట్టి తర్వాత మరిగించి తలకు పట్టిస్తే కేశాలు ఆరోగ్యంగా మారతాయి. మాడుకు చల్లదనాన్ని ఇస్తుంది. మల్లెపూలను ఫేస్ ప్యాక్లా కూడా వేసుకోవచ్చు. మల్లెపూల పేస్టు, పాలు కలిపి ముఖానికి రాస్తే ముఖం మృదువుగా, కాంతివంతంగా మారుతుంది. మల్లెపూలలో విటమిన్ సి పుష్కలంగా ఉంటుంది. అందువల్ల మల్లెలను ఉపయోగిస్తారు. పరిమళ ద్రవ్యాలు, పౌడర్లలో, అగరబత్తులలో మల్లెపూలను విరివిగా ఉపయోగిస్తారు. అందువల్లే మల్లెపువ్వుకు అంత ప్రాధాన్యత కలిగి ఉంది. ఇది చాలా తేలికైన చిట్కా. ఒక చిన్న నిమ్మరసంలో కొన్ని చుక్కల తేనె కలిపి ముఖానికి పట్టించి అరగంట తర్వాత ముఖాన్ని కడుక్కుంటే మిలమిలా మెరుస్తుంది. ఈ నిమ్మరసంలో కొద్దిగా శనగపిండి, చిటికెడు పసుపు కలిపి ఈ మిశ్రమాన్ని ముఖంతో పాటు శరీరం పట్టించి ఆరిన తర్వాత స్నానం చేస్తే మంచి ఫలితం ఉంటుంది. టమాటో రసంలో స్నానానికి ముందు ముఖానికి పట్టించి బాగా ఆరనిచ్చి అనంతరం స్నానం చేస్తే మంచి ఫలితం కనిపిస్తుంది. ఓట్ మిల్క్, బాదం పప్పులను పొడి చేసి దానిలో పాలు, తేనె కలిపి ఈ మిశ్రమాన్ని ముఖంతో పాటు శరీరం అంతా పట్టించి ఆరిన తర్వాత స్నానం చేయాలి. ముఖం మీద మురికిని తొలగించడానికి పాలు బాగా ఉపకరిస్తాయి. రాత్రి పడుకోవటానికి ముందు పాలతో ముఖం మీద ఉన్న మురికిని తొలగించి అనంతరం మాయిశ్చరైజర్ అప్లై చేసుకోవాలి. పాలు చర్మ సౌందర్యాన్ని పెంచడంతో చాలా సహకరిస్తుంది. చర్మం లోపలి భాగం మురికిని తొలగించడమే కాకుండా చర్మాన్ని మెరిసేలా చేస్తుంది. గంధం పౌడర్లో కొద్దిగా రోజ్ వాటర్ కలిపి ఈ మిశ్రమాన్ని ముఖానికి పట్టించి ఆరిన తర్వాత గోరువెచ్చని నీటితో ముఖాన్ని శుభ్రం చేసుకుంటే మంచి ఫలితం ఉంటుంది. అరటిపండు మన శరీరానికి మంచి మేలుని చేకూరుస్తుంది. ముఖాన్ని కడిగి పొడి బట్టతో తుడుచుకొని బాగా పండిన అరటిపండు గుజ్జుని మెత్తటి మిశ్రమంలా తయారు చేసుకోవాలి. ఈ ప్యాక్ని ముఖంపై రాసుకొని 10 నిమిషాల తర్వాత గోరువెచ్చని నీటితో శుభ్రం చేసుకుంటే చర్మం మృదువుగా తయారవుతుంది. బనానా తేనె సగం అరటిపండుకి 1 టేబుల్ స్పూన్ తేనె కలిపి మిశ్రమంలా తయారు చేసుకోవాలి. ఈ పేస్ట్ని ముఖానికి, మెడకి పట్టించి 15 నిమిషాల తర్వాత గోరువెచ్చని నీటితో శుభ్రం చేసుకోవాలి. వారానికి 2 సార్లు ఈ ప్యాక్ని ప్రయత్నించి చూడండి. మీ ముఖ వర్చస్సు రెట్టింపు అవుతుంది. అరటిపండు గుజ్జు, 1 టేబుల్ స్పూన్ తేనె, 1 టేబుల్ స్పూన్ నిమ్మరసం కలిపి పేస్ట్లా తయారు చేసుకొని ఈ మిశ్రమాన్ని ముఖానికి రాసుకొని 20 నిమిషాల పాటు ఆరనివ్వాలి. తర్వాత చల్లని నీటితో శుభ్రం చేసుకోవాలి. దీనివల్ల మొటిమలు, మచ్చలు మాయమవుతాయి. పొడి చర్మానికి అరటిపండు గుజ్జుని, 1 కప్పు ఓట్ మిల్క్ని, 1 స్పూన్ చక్కెర, గుడ్డులోని పచ్చసనని ఈ 4ని బాగా కలిపి మిశ్రమంగా తయారు చేసుకొని ముఖానికి రాయాలి. 15 నిమిషాల తర్వాత చల్లని నీటితో శుభ్రం చేసుకోవాలి. అప్పటికప్పుడు ఈ ప్యాక్ వేసుకుంటూ ఉంటే పొడి చర్మానికి గుడ్ బై చెప్పవచ్చు. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. Press bell icon, like and share my videos. Thank you.